천국 같은 바다둘레길 구경하러 오세요. 달마는 요즘 매일 여기 산책 와요. 달마야, 우와, 너무 좋아, 그지? 우리 여기 매일 왔는데 매일 좋아. 매일 천국 같아, 그지? 친구들은 더워서 어디 갈 데도 없는데 우리 달마만 매일 이렇게 좋은 데 왔어. 우와, 우리 달마 최고 행복한 강아지야, 그지? 와, 시원해. 너무 좋아. 엄마가 더 좋아. 아니야, 아저씨 시계 놔두고 우리는 이쪽에 가. 우와, 바다 예뻐. 우와. 잠시만 더 쉬어가자. 좋아. 아이, 좋아. 달마 조금만 여기서 쉬었다가. 그치?